จ๊ะเอ๋พี่น้อง ป๊า เบิ่งทรงผม ทรงผมพี่น้อง หากะฟื้น บ่าย 3 หากะตื่นเด้อมื้อนี้ มื้อเช้านี่ตอนเช้าตื่น 11 โมงแล้ว อาบน้ำกินข้าว หลับต่ออีก หากะฟื้น บ่ได้ดื่มนำเขาดอกพี่น้องเอ้ย มันอยู่เกือบแจ้ง ตี 3 อะ พากันนั่ง แต่ว่านั่น หลังจากเฮ็ดกับข้าวกับน้ำแล้ว ไปนั่งเล่นเฮือนแม่น้อยเมื่อคืนนี้ โอ้ เอิ้น ตอนแรกกูสิบ่ไป โทรเอิ้นไปก็จน 4 ทุ่ม 4 ทุ่มครึ่ง หนาวก็หนาวเมื่อคืน แต่ว่าบ่หนาวคือปีกายเนาะพี่น้องเนาะ ปีกายนี่หนาวกว่าเด้อ ปีกายหนาวกว่านี้เนาะ ปีนี้ร้อนเย็น แม่น้อยก็โทรมาเอิ้นแต่เว็นๆนะ ข้อยก็บ่ได้ไปดอก อ้นน้อยก็มาบอกแต่เว็นๆ ก็บ่ได้ไป เพราะว่าทางเขากับผู้ใหญ่ใจดีโอนเงินมาให้เขาเจ้า เขาก็กินเขาเนาะพี่น้องเนาะ ข้อยกับผู้ใหญ่ใจดีข้อยโอนมาให้ข้อย ข้อยก็กินทางข้อยคือกัน ก็เลยบ่ได้ไปพี่น้องเอ้ย ถ้าแม่นถอยไปนะก็พอดีละ ซุมผีบ่อยากเด้อพี่น้อง โอ้ย ก่อนอื่นก็สวัสดีปีใหม่เด้อพี่น้องเด้อ สวัสดีทุกผู้ทุกคน ให้ร่ำให้รวย ให้มีสุขภาพร่างกายแข็งแรง ให้ถูกหวยเบอร์ 1 พี่น้อง แลคตาซอยของมื้อนี่ข้อยรู้สึกว่าเขาเฮ็ดหวานขึ้นบ่ฮึ หวานแฮงอีหลี แซ่บเด้อ โอ้ รสหวาน เขาเขียนอยู่แล้วว่ารสหวานเนาะ มันจะมีรสหวานรสจืดแม่นบ่ กินรสมันดีต่อสุขภาพ กินพอปริมาณ หวาน เอานี่เงินนี่เก็บไว้แน่นี่ 10 พัน 5,000 กีบ อ๋อ ข้อยเฮ็ดงานมาทั้งเดือนเลย ข้อยเก็บแล้ว นั่นละเงินเก็บมันนี่ให้พี่น้องเบิ่ง พี่น้องเบิ่งอะไร 2,000 กีบ อ่ะ 2,000 กีบ 5,000 กีบ ก็ 10 บาท ให้มัน 10 บาท คือเบิ่งน่ะ บ่มีผู้ใดได้คลิปเลย นางอ้นใหญ่แฮงคัก ยังบ่ได้ลงคลิปเลย เห็นบ่พี่น้อง เมาเด้ อันนั้นเพิ่นเมา เมาจนน็อกคาที่เลย น็อกตั้งแต่ 11 โมง ตั้งแต่ 5 ทุ่มเลยอะนะ โอ้ย ของแนวมาเพิ่นอยู่เนี่ย เมาแล้วก็เว้าดุ อันนี้เพิ่นบ่ได้สังเกตว่าเพิ่นเมา แต่ว่าถ้าเพิ่นเว้าดุ เว้าแซ่บ ข้อยน่ะบ่ได้ไปดอกเฮือนอันตอนช่วงเขากินนั่น แนวอยากแนวกินนะพี่น้อง แต่นั้นเขาสิว่าข้อยไปเป็นมาร คนที่เชิญน่ะเขาบ่ได้ว่าเด้อพี่น้อง คนที่บ่เชิญน่ะนะ ซุมมันผีเร่ร่อนหาคอมเมนต์นั่น ข้ามปีข้ามชาตินั่น 10 ปี 10 ชาติน่ะ ยังเก็บ อันยังเอามาหาด่าเฮาอยู่ แทนที่สิไปที่ชอบที่ชอบ เนาะ ปีใหม่แล้วเด้อ อยากไปไสกะไปโลดสูน่ะ อย่ามายุ่งกับชีวิตกูเถาะ ชีวิตกูบ่มีหยังแล้ว สูบ่ต้องมายุ่งกับกู ผ่อนลง ผ่อนลง กูก็สุดๆแล้วกับชีวิตกู คือสูเห็นนั่นแหละ เดี๋ยวขึ้น ตกอับจังซั่น บ่มีจังซี่ แม่น ยอมรับเบิด คำเว้าของสูแล้วกูยอมรับเบิด แม่ทำคลิป ตกอับอีหลีแม่น กูบ่มี แต่กูก็พยายามประคองชีวิตกู ลูกกู ผัวกู แค่นั้นแหละ โดยที่บ่อยากเดือดร้อนไผ แม่รู้ว่าตอนนี้ข้อยตั้งคติกับใจข้อยว่าไม่ไว้ เป็นหยัง ข้อยสิบูชาเจ้า บูชาทำไม เขาว่าข้อยไปเห็นในเฟซว่าให้บูชาเมีย เมียสิพาร่ำพารวย ถูกต้อง ให้ข้อยลืมเจ้าทุกสิ่งอย่าง ถูกต้อง มันเนียนความเขาอีกบ่ แม่น เอ้า แต่เบิ่งเอา ปีนี้ข้อยสิลืมเจ้าทั้งปี ก็เลยไปว่าเที่ยวมื้อละสามเที่ยวหมดเนาะ ที่แรกเนาะ แล้วก็คอมเมนต์อันนี้คือกัน ถ้าเห็นลูกเขาไปอยู่นำยาย พ่อแม่มันไปไส พ่อแม่มันตายแล้วบ่ ว่าซั่น คือบ่ได้เลี้ยง ว่าซั่นนะ เอ้า แสดงว่าบ้านมึงนะ ตระกูลมึงนะ เวลามึงไปทำงานทำการนะ มึงเอาลูกเอาหลานไว้นำพ่อนำแม่ มึงสงสัยสุกตายเบิดเบิดนะ เขาว่าจั่งซั่นนะ เออ แม่นบ่ เพราะนั้นก็เว้า หลานมันอยากอยู่นำยาย ยายอยากอยู่นำหลาน ก็เรื่องของหลานแหละ เรื่องของยายแหละ จะมาเกี่ยวหยังกัน ว่าคือบ่ได้เลี้ยงว่าซั่น เอ้า ก็กูเลี้ยงมาทั้งชีวิตได้ 6 ปีล่ะ สูสิมายุ่งหยังกับกู โอ้ จั่งซี้แหละ ถ้าบ่ให้เฮาเว้า ผัดเว้า มันมาคอมเมนต์เหี้ยๆ แบบนี้ เออ อย่าไปยุ่งกับเขานะ มันอยากหลิ้นให้มันหลิ้นแล้วนะ เออ เป็นหยังกะซ่างมันนะลูกเฮา ยายก็อันถ่ายทอดหลาน และก็ฮู้อยู่ว่าหลานผิดปกติ เอามาประจานหลานจั่งซั่นจั่งซี้ว่าซั่น ก็มันสิเป็นหยัง มันผิดปกติ คนเฮามันก็ต้องยอมรับหั้นแหละ เออ ถ้าคนสติดีก็ยังมาหาเว้าให้เด็กน้อย คนดีบ่ มาเฮ็ดเด็กน้อย เอาคลิปเด็กน้อยไปตัดต่อ เอาไปเฮ็ดโปรไฟล์ คนชั่ว มีแต่คนชั่ว มีแต่พวกหีหมอยหีหงอก สิโล่งๆ หัวสิโล่งๆ กันทั้งนั้นแหละ ไอ้พวกที่มาด่า รุมด่าลูกกูนะ ด่าครอบครัวกูนะ เออ มีแต่พวกหีหงอกทั้งนั้นแหละ บอกตรงๆ ซะไป เอาไปเฮ็ดโปรไฟล์ที่มีใหม่ สะใจดีใจ เฮ็ดใส่เฮา ได้พี่สังสุได้เพียงกูถามเนี่ย เออ เวลานั้นน่ะก็กัดกัน กัดกันคือหมานี่ สั่งบ่อยากอาย มาเฮ็ดใส่ครอบครัวกูแล้วก็ผิดกันย้อนเงิน แบ่งเงินกันบ่ลงโต เอาเงินไปแดกเฮ็ดงานบ่สำเร็จ บางเทื่อค่ะเนี่ย จักสิว่าแนวใดเนาะพี่น้อง ปีใหม่แล้วนั่นนี่ กูบ่อยากเว้าดอก แต่กูเห็นสูเฮ็ดใส่ลูกกู กูอดบ่ได้ เออ กูบ่ได้เครียดเด้ แต่ถ้ากูบ่ได้ด่าคืนน่ะ กูเครียด กูนอนบ่หลับ ว่าบ่หลับก็มื้อหนึ่งเกือบ 24 ชั่วโมงอยู่เด้อ เห็นว่ากันเลย เออ ด่าซุคืนนี่ มันยังก็เว้าพี่สังก็ ปีที่แล้วเสียบ้านเสียรถติ โอ้ ปีนี้เสียชีวิต เบิ่งเว้านี่รุนแรงนะพี่น้องนะ ปีที่แล้วเสียบ้านเสียรถ โอ้ แสดงว่าคนที่เขาขายที่ขายบ้านนะ เขาเสียเบิดแล้วเนาะ เนาะ เขาเสียเบิดน่ะ เสียแบบฟรีๆ บ่ บ่ได้หยังเลยบ่ คนเขาเสียมันก็มีความจำเป็นล่ะ เขาจังเสีย เออ บ่มีความจำเป็นเขาสิไปเสียเฮ็ดหยังล่ะ เออ บ่มีคนใดดอกจะขายสมบัติแดกนะ ถ้ามีนะ เออ มันก็มีเหตุจำเป็นกันทั้งนั้นแหละ เสียดายก็ได้แต่เสียดาย แต่สิ่งที่มันเกิดขึ้นมันมองบ่เห็นอนาคต เออ ถ้ากูฮู้กูสิเฮ็ดซะบ่ซะ กูสิเอาเงินฝากธนาคารไว้ใส่ทองเต็มโตเลยว่ะ ปานนี้ค่ะ ถ้ากูบ่ไปซื้อดินซื้อเฮือนซื้อซานนะ เออ มันสู้แฮงสิดิ้นกว่าเก่าพุ้นติ เออ ก็เว้าอีกนะแม่ว่าบ่มีเฮือนว่ะ อวดไปวันๆ ว่าบ่มีเฮือนอีกบัดนี้ เออ กูไปเห็นค้นพบ เขาเรียกอะไรนะ สัจธรรมความเป็นจริงแล้วเด้อ สิบอกไว้ให้ อยู่ไสก็อยู่ได้พี่น้องเอ้ย เออ ถ้ามีเงินมีทองอยู่ในโตนะ มีเฮือนหลังมาเลอมาล่า บ่มีเงินก็บ่มีความสุขพี่น้องเอ้ย อันนี้จากประสบการณ์ข่อย แม่นอยู่ดอกว่าเฮือน เออ นับวันเราแก่โตขึ้นทุกวัน เออ เราก็ต้องมีที่อยู่อาศัย ถ้าเจ้ามีเงินนั่นเจ้าอยู่ไสก็ได้ในโลกใบนี้หั่น เออ นะ บางเทื่ออยู่ไปแล้ว มันอยู่แล้วมันบ่มีเงินมีคำ มันบ่ได้เฮ็ดให้เฮาหั่งเฮารวยได้ เฮาก็ต้องปล่อย แม่นหยังก็ได้ แม่นบ่ล่ะ ความคิดคนเฮาแต่ละคนมันบ่คือกัน อยู่แบบไร้ญาติขาดมิตรนะ มึงสิอยู่ปานใด มันก็บ่มีความสุขดอกคนเฮานะ เออ ข่อยมาอยู่นี่ ข่อยเช่าหม่องนี้อยู่ค่ะ เออ ถามว่ามันดีบ่ในการบ้านเช่า เข้าซื้อมันบ่ดีดอก เออ แต่ว่าเฮาก็ต้องอยู่ ต้องอยู่ให้ได้ ต้องทำให้ได้ ว่าซั่นซะ บ่แม่นว่าเฮาสิแบบ มาคิดแต่เรื่องเก่า เรื่องเดิม เรื่องเดิม เรื่องเก่า บ่ดอก ถามว่าเสียมกเสียใจ มันก็มีการเสียใจบ้างแหละ คนเฮาอะ เออ แต่เฮาบ่ต้องไปแสดงออก สุขอย่าไปเล่าให้ใครฟัง ได้ยินบ่ เออ มีอย่าไปเล่าให้ใครฟัง ทุกข์ก็อย่าไปเล่าให้ใครฟัง เออ มันเรื่องของเจ้าของนะ คนบางคนเขารับรู้ เขารับฟัง แค่รับฟัง รับฟังแล้วบ่พอเขาก็ไปนินทาเฮา เวลามีความสุขก็บ่ต้องไปเว้าดอกว่า โอ้ย ข่อยมีอันนั้น ข่อยมีอันนี้ บ่ต้องไปเว้า เวลาเจ้ามีความทุกข์ เจ้าก็บ่ต้องไประบายกับไผดอก บ่มีผู้ใดมาซ่อยเหลือเจ้าได้ เพราะพื้นชีวิตนะ เออ ไประบายผิดคน บ่ถืกเขานินทาซ้ำบัดนี้ แม่นบ่ ไปแบบเฉยๆ บ่ต้องไปสนใจกับไผ เกิดเป็นคนนะ ต้องไปยุ่งวุ่นวายกับไผอีก อยู่มีกินหยังก็กินไป คนที่มันเว้าให้เฮามันบ่ได้หาให้เฮาแดก เฮาหากินเองเฮา คนที่เขาให้กำลังใจก็ขอบคุณหลายๆ แค่นั้นแหละ ขอบอกขอบใจเพิ่น ที่เพิ่นดูแลเฮา ที่เพิ่นเข้าใจเฮา เออ แค่นั้นเอง มันมีหยังหลาย เอาละพี่น้องเอ้ย สำหรับคลิปนี้ก็ เอ้า ข้อยก็สิอวยพรให้ทุกผู้ทุกคน คุณพ่อคุณแม่เด้อพี่น้อง ข้อยก็สิไปหาคุณแม่หมอน ก็สิไปอันสมมาลาวปีใหม่แล้วเนาะพี่น้องเนาะ สิเฮ็ดขันห้าสมมาแม่ก่อน ปีใหม่ ต้อนรับปีใหม่แล้ว สิไปกราบเท้าคุณแม่หมอน จักหน่อยพามานาออกไปอาบน้ำอาบในอีกรอบหนึ่ง ไปสมมาแม่เด้อพี่น้องเด้อ ให้แต่สิ่งดีๆ เข้ามาในชีวิต พอปีใหม่แล้ว สำหรับคลิปนี้ก็ลาไปก่อนค่ะ สวัสดีค่ะ